청계수 맑은 물은 시작 청계수 맑은 물은 아흐흐흐흐흐흐 무엇을 그리 무엇을 그리 몬지기 좀 몬지기 좀 몬지기 좀 울으며 어뜬김을 울려 느끼며 그건만 그건만 무심타 청산이요 무심타 청산이요 차부를 줄 잘 모르고 차부를 줄 잘 모르고 구름은 산으로 덮고 구름은 산으로 덮고 청계만 도는냐 청계만 도는냐 아이고 태권도 같이 시작 아이고 태권도 태권도 같이 성계만 나 내 해 들린 나니 시작 들린 나니 파도소리 파도소리 보이난 건 보이난 보이난 시작 보이난 건 마한경창파 마한경창파 낮이 되면 고기잡이 낮이 되면 고기잡이 밤이 되면 갈매기소리 밤이 되면 갈매기소리 들어 가면서 들어 가면서 살고 싶네 살고 싶네 살고 싶네 보이난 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 보위기 희기 보위기 난건 난건 반경창파 반경창파 낮이 되면 고기잡이 밤이 되면은 갈매기 쏘고리 밤이 되면은 갈매기 쏘고리 갈매기 쏘고리 불어가면서 살고싶네 살고싶네 아이고 이건 안올리고 나이고 대고 허허허 허허 성화 난네 한 번 더 이제 한 장만씩 들리었나니 파도소리 들리었나니 파도소리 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 좋아요 보인한 건 반경창팡 보인한 건 반경창팡 낮이 뒷면 고기잡이 밤이 되면 갈매기소리 낮이 되면 고기잡이 밤이 되면 갈매기소리 들어가면서 살고 싶네 들어가면서 살고 싶네 맞이 되면 나는 아들 이 entspan 네들 아들 미작 해남 머리치기, 저거. 막 지워 쌓고 또 이렇게 쓴 얘들아. 내가 옛날 생각이나 그렇게 웃네. 멋스럽게 지우고 쓰고. 아, 나 너무 재밌다. 진짜. 막 지우고 쓰는 거야. 아, 그 다음에. 멋스럽게 지우고 썼어. 비교육자가 되면 굉장히 힘들어요. 그러지 마세요. 가르치는 사람도 힘들어요. 그런 것들 다 똑같여. 나는 뭐 안 오간디? 네. 다음 영상에서 만나요.